여기 웅덩이 같이 좋은 데가 있는 것 같은데 일단 한번 가보자. 아, 여기도 좋네. 아, 저쪽 좋네. 근데 여기 뒤집어 가려면은 아파트 와, 여기 좋은데요? 와, 여기 좋은데? 추워요. 아, 물이 차가워요? 예. 어머, 세상에. 아, 여기 수영 못 하겠다. 수영해서 나가기는 좀 물이 그렇다. 많이 빠져가지고. 이 안에서만 노는 거는 괜찮은데. 조심히. 물 한 모금씩 마시고 출발해. 중국집 번호도 있어. 아, 사람들 캠핑하는 데니까. 음. 짜장면씩 걸어볼게. 살아 이제. 와, 좋다. 아, 그래, 여기였어. 여기였어, 그래. 한 마리면 두 마리 와줘. 맨발로 가면 되지. 부대다. 손잡이. 그거 볼 삼각대 세우고. 어디에다 들어가 볼까? 준비. 건강해지겠어. 열 맞춰, 열 맞춰. 빨리 돌릴게요. 사이사이야. 미역 없는데. 그거 양맛이 났으니까. 괜찮아. 여기 근데 미끄러질 수 있어. 조심해야 돼. 와, 장난 아니다. 아 장난 아니다. 아 물이 너무 차. 물이 너무 차다고. 와 이거 완전히. 와 장난 아니다. 들어가서 될 일이 아니야. 물이 너무 차. 와 이거 완전히. 야, 이거 어디서 들어가서 될 일이 아니야. 야, 다시 나가자. 야 다시 실패. 야 이거 뭐. 야 일단 걸어야 들어가는데 걸음이 안 걸려. 야, 이거 미역 빠지. 어머니 몇 걸음 걷지를 못하겠네요. 야, 진짜. 여기는 거기가 오히려 몽돌몽돌해서 뛰어들어갈 이렇게 미역도 없더라. 일단 반자. 철수. 철수. 와 진짜 불차다.
여기가 물도 맑아서. 야구. 아 제대로 갔다. 아 진짜 대박 사건. 사장이 가서 놀 거야. 돌은 끝이야.